ఫ్రెండ్స్ మింటికి ఒక మంచి ఏసీ తీసుకోవాలనుకుంటే వీడియో అయితే ఎండ్ వరకు చూడండి. నేను ఇదివరకు ఒక ఏసీ కొనేటప్పుడు మీరు ఏ ఫీచర్ చెక్ చేసుకోవాలని చెప్పి దాంతోపాటు మీరు ఏసీ యూజ్ చేస్తే మీకు పవర్ బిల్ ఎంత వస్తుందని చెప్పి ఆల్రెడీ చాలా వీడియోస్ చేశాను. ఈ వీడియోస్ నుంచి ఒక ప్లేలిస్ట్ అయితే క్రియేట్ చేసి ఉంటా. ఆ ప్లేలిస్ట్ లింక్ అయితే నేను వీడియో కింద డిస్క్రిప్షన్లో కామెంట్ బాక్స్లో పిన్ చేస్తా. అక్కడ ఆ వీడియో చూడవచ్చు. ఇప్పుడు ఈ వీడియోలో అయితే ప్రజెంట్ మార్కెట్లో ఉన్న అండర్ 30Kలో టాప్ 5 బెస్ట్ ఎయిర్ కండిషనర్స్ అయితే పిక్ చేశాను. వాటి గురించి అయితే క్లియర్గా తెలుసుకుందాం. ముందుగా ఈ వీడియో చూస్తున్న ప్రతి ఒక్కరి వీడియోతో లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం ప్రతి ఒక్కరి వీడియో కింద అడగల్లో కనబడుతున్న సబ్స్క్రైబ్ బటన్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన గంట సింబల్ వస్తుంది. ప్రతి ఒక్కరు ఆ బెల్ ఐకాన్ని క్లిక్ చేస్తే ఆల్ సింబల్ రావడం జరుగుతుంది. ఆల్ సింబల్ని క్లిక్ చేస్తే మన ఛానల్లో అప్లోడ్ చేసే ప్రతి ఒక్క వీడియో మీ నోటిఫికేషన్ అయితే పొందవచ్చు. అండర్ 30,000లో టాప్ 5 బెస్ట్ ఎయిర్ కండిషనర్స్ అయితే పిక్ చేశాను. అందులో మొదటి చూసుకున్నట్టయితే అమెజాన్ బేసిక్స్ బ్రాండ్కి సంబంధించి ఎయిర్ కండిషనర్ ప్రజెంట్ దీని ప్రైస్ చూసుకున్నట్టయితే 26,990 ప్రైస్ అయితే ఉంటుంది. దీని కెపాసిటీ చూసుకున్నట్టయితే 110 కెపాసిటీ అయితే ఉంటుంది. సో 110 అంటే మీకు 110 స్క్వేర్ ఫీట్గా రూమ్ గా సరిపోతుంది. స్టార్ రేటింగ్ చూసుకున్నట్టయితే 3 స్టార్ రేటింగ్ అయితే ఉంటుంది. ఇయర్ మోడల్ చూసుకున్నట్టయితే 2022 ఇయర్ మోడల్ అయితే ఉంటుంది. సో ఇది మీకు ISER రేటింగ్ చూసుకుంటే 3.56 అయితే రేటింగ్ అయితే ఉంటుంది. ఈ రేటింగ్ మీకు చాలా ఎక్కువ అయితే ఉండాలి. ఎంత ఎక్కువ ఉందనుకోండి మీకు పవర్ కన్జంప్షన్ అంత తక్కువ అయితే ఉంటుంది. ఇది మీకు 3.56 అయితే ISER రేటింగ్ అయితే ఉంటుంది. ఇది నాన్ ఇన్వర్టర్ మోడల్ అని చెప్పుకోవచ్చు. సో మీకు నాన్ ఇన్వర్టర్ మోడల్లో ఒక అడ్వాంటేజ్ ఏమంటే మీకు రిపేర్ ఖర్చు చాలా తక్కువ అయితే ఉంటుంది. దీంట్లో డిసడ్వాంటేజ్ ఏమంటే కొద్దిగా పవర్ కన్జంప్షన్ ఎక్కువ అయితే ఉంటుంది. మీరు చూడండి ఓన్లీ సమ్మర్లో మాత్రమే ఏసీ ఒక 3-4 అవర్స్ డైలీ యూజ్ చేస్తారంటే వాళ్ళు మాత్రమే ఈ నాన్ ఇన్వర్టర్ మోడల్ తీసుకోవచ్చు. లేదు మేము సమ్మర్ వింటర్ ఇట్లా అన్ని సీజన్లోనూ ఏసీ రన్ చేసుకుంటాం అనుకుంటే అప్పుడైతే మీరు ఈ నాన్ ఇన్వర్టర్ మోడల్ తీసుకోకండి. సో ఇదైతే మీకు నాన్ ఇన్వర్టర్ మోడల్ అని చెప్పుకోవచ్చు. ఇందులో కండెన్సర్ చూసుకుంటే కాపర్ కండెన్సర్ అయితే ఉంటుంది. ఇందులో టర్బో మోడ్ అయితే ఉంటుంది. దీని యొక్క వారంటీ చూసుకుంటే కంప్రెసర్ వారంటీ 5 years అయితే ఉంటుంది. అదే ఈ ప్రోడక్ట్ యొక్క వారంటీ అయితే 1 year ఉంటుంది. సెకండ్ వచ్చేసి వోల్టస్ బ్రాండ్కి సంబంధించి ఎయిర్ కండిషనర్ ప్రజెంట్ దీని ప్రైస్ చూసుకున్నట్టయితే 27,490 ప్రైస్ అయితే ఉంటుంది. ఇయర్ మోడల్ చూసుకుంటే 2023 ఇయర్ మోడల్ అయితే ఉంటుంది. స్టార్ రేటింగ్ చూసుకుంటే 3 స్టార్ రేటింగ్ అయితే ఉంటుంది. దీని కెపాసిటీ చూసుకుంటే 0.8 కెపాసిటీ అయితే ఉంటుంది. అంటే 100 స్క్వేర్ ఫీట్గా రూమ్కి అయితే సరిపోతుంది. దాంతోపాటు ఇందులో పవర్ కన్జంప్షన్ చూసుకున్నట్టయితే అంటే పర్ ఇయర్కి పవర్ కన్జంప్షన్ చూసుకున్నట్టయితే 2720 యూనిట్స్ అయితే పర్ ఇయర్కి అయితే పవర్ అయితే కన్జ్యూమ్ చేసుకుంటుంది. ఇది ఇన్వర్టర్ మోడల్ అని చెప్పుకోవచ్చు. ఇందులో కూడా కాపర్ కండెన్సర్ అయితే ఉంటుంది. ఇందులో మీకు టర్బో మోడ్ ఉంటుంది. దాంతోపాటు నాయిస్ లెవెల్ చూసుకున్నట్టయితే 47 డెసిబుల్స్ అయితే నాయిస్ అయితే జనరేట్ చేస్తుంది. అంటే కొద్దివరకు లో నాయిస్ అయితే జనరేట్ చేస్తుంది. దాంతోపాటు యాంటీ డస్ట్ ఫిల్టర్ ఉంటుంది. దీని యొక్క వారంటీ చూసుకున్నట్టయితే 10 years అయితే కంపల్సరీ వారంటీ ఉంటుంది. ప్రోడక్ట్ యొక్క వారంటీ 1 year అయితే ఉంటుంది. థర్డ్ వచ్చేసి లాయిడ్ బ్రాండ్కి సంబంధించి ఎయిర్ కండిషనర్ ప్రజెంట్ దీని ప్రైస్ చూసుకున్నట్టయితే 27,500 ప్రైస్ అయితే ఉంటుంది. ఇది కూడా 2023 ఇయర్ మోడల్. స్టార్ రేటింగ్ చూసుకుంటే 2 స్టార్ రేటింగ్ అయితే ఉంటుంది. కెపాసిటీ చూసుకుంటే 110 కెపాసిటీ అయితే ఉంటుంది. అంటే మీకు 110 స్క్వేర్ ఫీట్గా రూమ్ గా సరిపోతుంది. ఇందులో మీకు ISER రేటింగ్ చూసుకుంటే 3.56 అయితే ISER రేటింగ్ అయితే ఉంటుంది. ఇది ఇన్వర్టర్ మోడల్ అని చెప్పుకోవచ్చు. ఇందులో కూడా కాపర్ కండెన్సర్ అయితే ఉంటుంది. దీంట్లో నాయిస్ లెవెల్ చూసుకుంటే 32 డెసిబుల్స్ అయితే ఉంటుంది. అంటే చాలా లో నాయిస్ అయితే జనరేట్ చేస్తుంది. 32 డెసిబుల్స్ అయితే ఉంటుంది. చాలా లో నాయిస్ జనరేట్ చేస్తుంది. ఇందులో కూడా మీకు టర్బో మోడ్ ఉంటుంది. దాంతోపాటు ఇందులో మీకు యాంటీ డస్ట్ ఫిల్టర్స్ కూడా ఉంటాయి. దీని యొక్క వారంటీ చూసుకున్నది కంప్రెసర్ వారంటీ 5 years ఉంటుంది. అదే ప్రోడక్ట్ యొక్క వారంటీ 1 year అయితే ఉంటుంది. వర్ల్పూల్ బ్రాండ్కి సంబంధించి స్ప్లిట్ ఏసీ ప్రజెంట్ దీని ప్రైస్ చూసుకున్నది 29,900 ప్రైస్ అయితే ఉంటుంది. ఇది కూడా 2023 ఇయర్ మోడల్. స్టార్ రేటింగ్ చూసుకున్నట్టయితే 3 స్టార్ రేటింగ్ అయితే ఉంటుంది. దీని కెపాసిటీ చూసుకుంటే 110 కెపాసిటీ అయితే ఉంటుంది. అంటే ఒక 110 స్క్వేర్ ఫీట్గా రూమ్ గా సరిపోతుంది. ISER రేటింగ్ చూసుకుంటే 3.98 అయితే ఉంటుంది. ISER రేటింగ్ చూసుకుంటే ఇది కూడా ఇన్వర్టర్ మోడల్ అయితే ఉంటుంది. కాపర్ కండెన్సర్ అయితే ఉంటుంది. సో ఇందులో మీకు BLDC ఫ్యాన్స్ అయితే ఉంటుంది. ఇది కూడా మీకు లో నాయిస్ అయితే జనరేట్ చేస్తుంది. దీని యొక్క వారంటీ చూసుకున్నట్లయితే ఈ ప్రోడక్ట్ యొక్క వారంటీ 1 year ఉంటుంది. అదే కంప్రెసర్ వారంటీ 5 years అయితే ఉంటుంది. ఫిఫ్త్ వచ్చేసి LG బ్రాండ్కి సంబంధించి స్ప్లిట్ ఏసీ ప్రజెంట్ దీని ప్రైస్ చూసుకున్నట్టయితే 30,490 ప్రైస్ అయితే ఉంటుంది. ఇది కూడా 2023 ఇయర్ మోడల్. స్టార్ రేటింగ్ చూసుకుంటే 3 స్టార్ రేటింగ్ అయితే ఉంటుంది. కెపాసిటీ చూసుకుంటే 0.8 కెపాసిటీ అయితే ఉంటుంది. అంటే 100 స్క్వేర్ ఫీట్గా రూమ్ గా సరిపోతుంది. సో ఇది ISER రేటింగ్ చూసుకుంటే 3.96 అయితే ISER రేటింగ్ అయితే ఉంటుంది. ఇది పర్ ఇయర్కి అయితే పవర్ కన్జంప్షన్ చూసుకుంటే 625.33 యూనిట్స్ అయితే పర్ ఇయర్కి అయితే పవర్ అయితే కన్జ్యూమ్ చేసుకుంటుంది. సో పవర్ కూడా చాలా తక్కువ అయితే కన్జ్యూమ్ చేసుకుంటుంది. ఎందుకంటే డ్యూయల్ ఇన్వర్టర్ అయితే ఉంటుంది. సో ఇందులో మీకు డ్యూయల్ ఇన్వర్టర్ ఇది కూడా ఇన్వర్టర్ మోడల్ బట్ అనేది డ్యూయల్ ఇన్వర్టర్ అయితే ఉంటుంది. చాలా బెస్ట్ అని చెప్పుకోవచ్చు. ఈ డ్యూయల్ ఇన్వర్టర్ వల్ల మీకు పవర్ చాలా తక్కువ అయితే కన్జ్యూమ్ చేసుకుంటుంది. దాంతోపాటు ఇది కూడా లో నాయిస్ అయితే జనరేట్ చేస్తుంది. దీంట్లో కూడా మీకు టర్బో మోడ్ అని చెప్పి దాంతోపాటు యాంటీ బ్యాక్టీరియల్ ఫిల్టర్స్ అని చెప్పి ఇట్లా ఫిల్టర్స్ అయితే ఉంటుంది. ఆటో క్లీనింగ్ ఈ ఫంక్షన్ కూడా ఉంటుంది. సో దీని యొక్క వారంటీ చూసుకుంటే ప్రోడక్ట్ యొక్క వారంటీ 1 year ఉంటుంది. కంప్రెసర్ వారంటీ 10 years అయితే ఉంటుంది. ఫ్రెండ్స్ ఓవరాల్గా ఇప్పుడు చెప్పిన మొత్తం ఈ ఎయిర్ కండిషనర్స్ యొక్క లింక్స్ అయితే వీడియో కింద డిస్క్రిప్షన్లో కామెంట్ బాక్స్లో పిన్ చేస్తే అక్కడ వీటిని మీరు కొనుక్కోవచ్చు. ఇంకా మీకు డౌట్స్ ఉంటే ప్రతి ఒక్కరు మన టెలిగ్రామ్లో జాయిన్ అవ్వండి. ఫ్రెండ్స్ మీకు కానీ వీడియో తప్పకుండా కూడా లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం ప్రతి ఒక్కరి వీడియో కింద అడగల్లో కనబడుతున్న సబ్స్క్రైబ్ చేసుకోండి. పక్కన గంట సింబల్ వస్తుంది. ప్రతి ఒక్కరు ఆ బెల్ ఐకాన్ని క్లిక్ చేస్తే ఆల్ సింబల్ రావడం జరుగుతుంది. ఆల్ సింబల్ క్లిక్ చేసి మన ఛానల్లో అప్లోడ్ చేసే ప్రతి ఒక్క వీడియో మీ నోటిఫికేషన్ పొందవచ్చు.